హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ రైడర్ హరి. ఫ్రెండ్స్, మా ఛానల్లో అన్ని వీడియోస్ మిస్ కాకుండా చూడాలనుకుంటే సబ్స్క్రైబ్ చేయండి, ఇంకా బెల్ ఐకాన్ ని ప్రెస్ చేయండి. యూట్యూబ్లోనే కాదు, ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్లో కూడా ఫాలో అయితే జర నాకు నిమ్మలంగా ఉంటుంది. ఏంటంటే ఒక చిన్న బ్లాగు. మన ట్రైన్లో హైదరాబాద్ టు చెన్నై పోయేటప్పుడు అజ్జ అని ఒక చిన్న పాప చూసినట్టు మీరు ఆల్రెడీ మళ్ళీ పిత్త అది అని చెప్పి డ్యాన్స్ చేసింది కదా. ఆ పాప అయితే ఒక చిన్న షూట్ ఉంది షార్ట్ ఫిల్మ్ కోసము. ఇప్పుడే మన ఇంటికాడ ఉన్న చిన్న లొకేషన్కి అయితే వచ్చినాము. ఒకసారి మీకు ఆ పాపను చూపిస్తా. ఏ మనీ చూడు, నేను ముందు మనీ ఆగు, నేను ముందెళ్తా ఆగరా ఆగరా. అరే చెప్పిపోయిందిరా, ఒక్క నిమిషం ఆగు. బ్రా మన పాప తల్లి అద్యా ఇడ్డిగో అయిపోయింది సగం. ఏం చేస్తాం మీకు మన పాప ఒకసారి చూడు. ఇప్పుడే అంటే షార్ట్ రెడీ అవుతుంది, కొంచెం మొత్తం సాహసం చేసినాం ఇప్పుడే అన్న రైట్ సైడ్లో. ఇంకా కొంచెం ముందు పోయినాక ఏం లేదు, మన కీసర వాళ్ళకి తెలుసు అనుకుంటా, పెద్దమ్మ చెరువు దగ్గర మంచి లొకేషన్ ఉందని చెప్పేసి ఇక్కడికి వచ్చేసినాం. చిన్న క్లిప్ అంతే, ఇక్కడ ఒక చిన్న షార్ట్ చేయాలి. వెనకాల హీరోయిన్ వస్తుంది, కనిపిస్తుందా? హాయ్ అప్పు బట్టి, హాయ్ అప్పు. రైట్, ముందుకు పోయినాక ఆ షార్ట్ ఏందో మీకు చూపిస్తా. అండ్ ఇది ఒక చిన్న షార్ట్ ఫిలిం. రైట్, ఆల్మోస్ట్ వచ్చేసినాం. ముందు పోయినాకైతే మీకు చూపిస్తా. ఇదేం లేదు, వీడియో ఒక 2-3 నిమిషాలు ఉంటుంది అంతే, అంతకు మించి ఏమి ఉండదు. జస్ట్ ఫర్ మెమొరీ. అరే ఇట్లా ఇది ఒక మెమొరీ అని అనుకోని. అజ్జా చూసినావా, బ్యాక్ సైడ్ అనిపిస్తుందా హీరోయిన్కి మన అసిస్టెంట్. ఈ అసిస్టెంట్ గొడుగు పడుకుంటున్నాడు. మనే మెల్ల వాడు గేట్లు వేసేసిండు. ముందు నుంచి టికెట్ తీసుకోను. వద్దా చెరువు లేక్ అజ్జా ఏదైనా మాట్లాడు. సబ్స్క్రైబ్ అని చెప్పు. Don't subscribe. షార్ట్ అయితే రెడీ అయిపోతుంది. పాప సార్ పాప అజ్జ పాప ఫేస్ చూపి కరెక్ట్, ఒక్కసారినే చూపించలే. షార్ట్ అయితే రెడీ అయిపోయింది. అజ్జ పాప సార్ పాప. చిన్న షార్ట్ ఇడ ఇప్పుడే వచ్చి చిన్న స్టోరీ ఏం చేస్తాం. ఎక్స్ప్రెషన్స్ కింగ్ క్యూన్ సారీ. మా ఫ్రెండ్స్కి హాయ్ అయిపోవా. తిన్నావా అని అడుగువా. నువ్వు తిన్నావని అడుగుతావు, వాళ్ళని తిన్నావని అడుగు. తింటారా మళ్ళీ. ఈ లొకేషన్ ఎట్లా అనిపిస్తుంది అదే నీకు? బెటర్. ఒకటైతే రెడీ అయిపోయింది, వెనకాల కనిపిస్తుంది కదా అజ్జా. రైట్, అంతా సెటప్ అయిపోయింది. కొంచెం తక్కువ మాట్లాడుతున్నా ఎందుకంటే ఏమో అర్థమవుతలే. రెడీ, షార్ట్ రెడీ, బాయ్ షార్ట్స్ రెడీ. కొంచెం దగ్గరికి చూద్దాం షార్ట్ అయినా చూపిస్తా. రెడీ లేదంటే బయట డైలాగ్ చెప్తారా? అటు తిరిగి చెప్తే మనం అటు తిరిగి చెప్తే డబ్బింగ్ కూడా చెప్పొచ్చు కదా. చెప్పొచ్చు కానీ మనకు కావాలి. మొత్తంలోనా అందులో హైట్ ఉంటాయి. చెప్పులు తీసేసి అమ్మాయి ఉన్నా తీసేసి అమ్మాయి వాళ్ళు ఉన్నోళ్ళు సార్.
రెడీయా? ఓకే. కెమెరా లైన్ యాక్షన్. అలా అలా చూస్తుండండి, వెదర్ ఎంజాయ్ చేయండి హ్యాపీగా. మన ఫ్యాన్స్ అక్కడ వెయిట్ చేస్తారు. బాయ్స్ తర్వాత రేపు రండి, టైం లేదు. బాయ్స్ అక్కడ నాకు ఫోటో దిగుదామని చెప్పి వెయిట్ చేస్తారు. రేపు రండి అమ్మా, టైం లేదు. రేపు రండి. ఏం రేపు రండి, చిన్న పని మీద ఉన్నా. ఏ పోరా వచ్చే, సెల్ఫీ కావాలంట. స్టార్టింగ్ ఎట్లా చూసినా అలా స్టార్టింగ్ ఉంటున్నాను, అలా కదులు దగ్గరికి వెళ్ళు. ఇది దగ్గరికి వెళ్ళొచ్చు, ఊగచ్చు, చిన్నపిల్లవే కదా. సో బాగుంటుంది. చూడు అక్కడ ఇంకోటి చేద్దామా? ఇప్పుడే మన ఫ్యాన్స్కి ఎంత చెప్పినా సరే ఇంటలేరు. ఇక్కడికి వచ్చేసారు, చెప్పిన తర్వాత కలుస్తా అని చెప్పినా ఇంటలేరు. ఏ బాబు రామ్మా, ఆటోగ్రాఫ్ కోసం ఇలా 80 కిలోమీటర్ నా కోసం వచ్చారు. ఈ షూట్ అయిపోయిన తర్వాత మీకు ఆటోగ్రాఫ్ కాదు ఫోటోగ్రఫీ అన్నీ చూపిస్తా. రైట్ తమ్ముడు, ఎంత ఒక బ్లాగ్ చేసి పెడుతున్నా నీకు. ఈ బ్లాగ్లోనే నీకు పెళ్లి చూపులునే సెట్ అయిపోతాయి. పెళ్లి చూపులునే సెట్ అయిపోతాయి. ఇంక అప్పుడే కాల్స్ స్టార్ట్ అయిపోయినాయి, డేట్స్ ఇవ్వాలంట. మేడం మాది అయిపోయిన తర్వాత 8 కన్నా వేసుకున్నాను. హలో, డేట్స్కి ఆల్రెడీ డైరెక్టర్స్ కాల్ చేసి ఈడ వేరే మన నెక్స్ట్ రాజమౌళి, లైగర్ 2 పుష్ప 2 తీసుకుంటారు కదా నన్ను. రైట్ ఓకే. వాళ్ళకి సార్ అసిస్టెంట్ డైరెక్టర్ లాగా పనిచేస్తున్నాడు ఇప్పుడు. వీడు నాకు అసిస్టెంట్, వాడు వానికి అసిస్టెంట్. ఏం లేదు, ఒక 2-3 క్లిప్స్. బ్లర్ వస్తుంది. రైట్ ఓకే. ఏం లేదు, ఒక 2-3 క్లిప్స్ ఇక్కడ తీసుకొని, యాక్చువల్గా ఏంటంటే ఇది మనకి సంబంధం లేని విషయం అనమాట. ఏంటంటే జస్ట్ ఆద్య వచ్చిందని చెప్పేసి ఒక చిన్న వ్లాగ్ తీస్తున్నా, ఒక చిన్న మెమొరీ లాగా. మనకి రిలేటెడ్ కాదు ఇది. ఈ షార్ట్ ఫిలిమ్స్ వేరేది, అంటే అది మనీ మనోహర్ అని ఉంటాడు. ఇంకా మళ్ళీ ఒకసారి చూపిస్తా. వాళ్ళ ఫ్రెండ్స్ ఒక చిన్న షార్ట్ ఫిలిం చేద్దామంటే జస్ట్ నేను వచ్చిన. నాకు షార్ట్ ఫిలింతో ఏం సంబంధం లేదు. నేను అలా క్యారెక్టర్ కాదు, నేను అలా డైరెక్టర్ కాదు, ఏం కాదు. జస్ట్ ఆద్య వచ్చింది, మనోహర్ వచ్చిందని చెప్పేసి వచ్చిన. మళ్ళీ నువ్వేదైనా షార్ట్ ఫిలిం తీసినావు అంటే మళ్ళీ నేను అంత షార్ట్ ఫిలిం తీసి అంత పోలే. ఇంకా సరే మీరు ఒకవేళ సపోర్ట్ చేస్తే పోతాం, దానిదేంలే. కానీ రైట్, ఇక్కడైతే ఆల్మోస్ట్ ఒక షార్ట్ అయిపోయింది. ఇంకొక సెకండ్ షార్ట్ అనమాట ఇది. బ్యాక్ సైడ్ అనిపిస్తుంది కదా అజ్జా. రైట్, ఈ షార్ట్ అయిపోయాక ఇంకా ఈ ఛానల్ డిస్క్రిప్షన్లో నేను పెడతా, ఒకసారి చూడండి. అంటే ఆద్యాది ఇప్పుడే రాదు, ఒక మేబీ ఒక 1 వీక్ 2 వీక్స్ తర్వాత వస్తుంది. అయిపోయిన తర్వాత కొంచెం పాజ్ తీసుకో, 1 సెకండ్ పాజ్, నెక్స్ట్ టైం. ఓకే చలో, ఇంకోటి చేద్దాం. స్మైల్ వచ్చింది అనుకో, ఆద్యాదికి చూసి ఒక కాసేపు ఆగు, స్మైల్ తగ్గించుకో. ఎమోషన్తో చాలా కష్టపడుతుంది ఈ షార్ట్ ఫిల్మ్ కోసం, చాలా కష్టపడుతుంది. వీడియో మనీ మనోహర్ అసిస్టెంట్. రెడీ? వస్తున్నా? అవుట్. నువ్వు కూడా వస్తున్నావురా. మూడ్లో ఉండు. కిరణ్, పాజులు ఇచ్చుకో, కాన్షియస్ అయిపోతున్నావు. పాజిటివ్ అంటే పాజ్ కొడు. అంటే స్టాప్స్ ఉంది కదా, సదా పాజ్ కొడు. మన ఇద్దరం కలిసి వెళ్దాం. సరే ఇద్దరం కలిసి ముందురా. ముందురా కొంచెం. ముందుకురా కొంచెం. ఆద్య కొంచెం ముందుకురా. 1 ఇప్పుడు ఒక షార్ట్ అయిపోయింది. అది ఎట్లా అనిపించింది? అది డైలాగ్ చెప్పు ఒకసారి మళ్ళీ. పాపకి చలి పెడుతుందంట. ఇలాంటి వెదర్లో ఎప్పుడు తిరగలేదు మరి పాప. తిరిగినా, నిన్ననే తిరిగినా. ఎడిగాను నిన్న.
ట్యాంక్ బండ్కా ఎస్. షఫిల్ కూడా లేక్ పాప అన్ని అబద్ధాలు ఆడుతుంది. అట్లీస్ట్ పోయినా లేదా అది చిన్న ట్యాంక్ బండి అది. ట్యాంక్ బండ్ ఏదైతే ఏంది మనకి ట్యాంక్ బండి ఇష్టమా లేదా అని చూడాలి. నెక్స్ట్ మా రాజమౌళి అసిస్టెంట్ అనమాట. ఫేస్ చూపి బ్రో. మన ఫ్యాన్స్ ఇంకా పోలేరు. చిత్ర వీడియోస్ బ్రో హాయ్. మై అసిస్టెంట్ తెలుసు నాకు అది. అదే మా ఇద్దరు అసిస్టెంట్. వీడు మేకప్ మ్యాన్. మేకప్ వేదరు అది 2 సార్లు 2 ఢిల్లీ సరేనా అంత దాని ముందుది. నేను తీసుకెళ్తా కదా, నేను బాగా చదువుకొని మంచి పని చేసినప్పుడు నేను తీసుకెళ్తా. అంటే నిన్ను కాదు. ఆడుకునేది కూడా ఉందా? అబ్బా. ಏನೋಡ ఆద్యాది ఇప్పుడే 2 షార్ట్స్ అయిపోయినాయి, 2 క్లిప్స్ అయిపోయినాయి. ఇప్పుడు ఇంకొకటి ఏంటంటే రన్నింగ్ షాట్. అది ఇక్కడ కొంచెం ఒక బ్రిడ్జ్ బాగుంది, ఆడ చూపిస్తాను మీకు ఒకసారి బ్రిడ్జ్ కూడా. ఆద్య ఎలా అనిపిస్తుంది నీకు? ఎలా అనిపిస్తుంది షార్ట్ ఫిలింని ఇట్లా కొత్తగా? ఏమనిపిస్తుంది అంటే నేను లేకుంటే నిమ్మలంగా వేసుకుంటా. నేను లేకుంటే నిమ్మలంగా వేసుకుంటా అంట. అయితే ఏం లేదు, ఇక్కడ ఒక బ్రిడ్జ్ ఉంటుంది, ఆ బ్రిడ్జ్ దగ్గర ఒక చిన్న రన్నింగ్ షాట్ ఒకటి ఉంటుంది అంట. ఆ రన్నింగ్ షాట్ తీసిన తర్వాత ఇక్కడ నుంచి అయితే వెళ్ళిపోవచ్చు. కాకపోతే ఏంటంటే ఇక్కడికి అలౌ చేస్తలేరు. ఫస్ట్ ఆఫ్ ఆల్ మన కిసర పెద్దమ్మ చెరువు దగ్గరికి అలౌ చేస్తలేరు. అజ్జ అడిగాను మెల్ల మెల్ల వద్దు, అజ్జ తిడతారు విన్న ఉండొద్దు. అటు పోకు. రైట్, ఇక్కడ ఏంటంటే అసలు అలౌ చేస్తలేరు ఈ ఏరియాలో. ఇప్పటికే మన కీసార్లో కొన్ని కేసెస్ అవుతున్నాయి, ఈ ఏరియాలో కేసెస్ అవుతున్నాయని చెప్పి అలౌ చేస్తలేరు. కానీ ఒక 5 minutes అది సెట్ చేసేసి ఇప్పుడు షార్ట్ అయిపోయిన తర్వాత వెళ్ళిపోతాము. లొకేషన్ అయితే ఇదే మన కీసర పెద్దమ్మ చెరువు దగ్గర. వాన వస్తుంది. మన డైరెక్టర్ మన ఆద్య పాప పాప పయ్యను ఆద్య ఎక్స్ప్రెషన్ క్యూన్ అనమాట ఈమె మన హైదరాబాద్కి. నాటి వచ్చి పోరా. ఎంత బాగుంది లొకేషన్ అయితే, వాటర్ ఫ్లోయింగ్ ఉంటుంది. రైట్, వీళ్ళైతే షూట్ కంటిన్యూ చేస్తారు. ఆద్య దగ్గర బాయ్. ఇన్స్టాగ్రామ్ ఏమన్నా ఉంది అది? ఆద్య స్పెల్లింగ్ చెప్పు. ఆద్య అయ్యారా? ఆద్య MIR అని ఉంటుంది. చూసిన వాళ్ళు ఫాలో చేసుకోండి. అండ్ జర ఇప్పుడిప్పుడే ఇన్స్టాగ్రామ్లో మీరు ఒకసారి చూడండి. ఇన్స్టాగ్రామ్లో మంచి టిక్టాక్ వీడియోస్ ఉంటాయి, తనవి మంచిగా యాక్టింగ్ చేస్తుంది. అండ్ ఇంకొకటి ఏంటంటే మీరు ఒకవేళ చూడకుంటే మన హైదరాబాద్ టు చెన్నై పోయేటప్పుడు ట్రైన్ జర్నీలో ఒక చిన్న క్లిప్ ఉంటుంది తనది. చాలా అంటే చాలా ఫేమస్, అంటే చాలా బాగుంటుంది ఆ క్లిప్. ఇంకా టైం ఉంది. ఏం చేస్తున్నారు వీరిద్దరు? ఈ షార్ట్ ఫిలింలో మనకి ఒక క్లిప్ ఉంది, చిన్న క్లిప్ అనమాట అది. బాబాయ్ ఈరోజు నైట్ బస్ ఎక్కుతున్నా, మార్నింగ్ లోపు హైదరాబాద్లో ఉంటా అని చెప్పేసి ఒక క్లిప్. నేను హీరోని అవుతున్నా తెలుసా.
ఓవర్ ఎక్స్పెక్టేషన్ కాదు, అక్కడ చూడు. సీన్ అయిపోతుంది. అచ్చా జల్లిట్రా అబ్బా, అంటే ఆమె హైట్ లేదు కాబట్టి నేను ఏదైనా మంచి డైలాగ్ చెప్పు, నీకు నచ్చింది చెప్పు. ఏం లేదు. తగ్గేదే లేదను. ఆహా, అది వద్దు అసలు. మరి ఏదైనా చెప్పు. అది మనం పెద్ద డాన్స్ చేయగా. ఆల్రెడీ వీడియోలు ఉంది, చూసుకోండి. రైట్, బాయ్ టేక్ కేర్ అందరికి. చూసిన వాళ్ళందరికీ థ్యాంక్ యూ. ఈ వీడియో చూసిన వాళ్ళందరూ కొంచెం షేర్ చేస్తే. అండ్ ఇంకొకటి ఏంటంటే ఏదైనా మీకు షార్ట్ ఫిలిమ్స్కి చిన్న క్యారెక్టర్ ఏమంటారు చిన్న క్యారెక్టర్ కావాలి కదా, క్యారెక్టర్స్ ఉంటాయి కదా, చైల్డ్హుడ్ క్యారెక్టర్స్ కావాలంటే నాకు మెసేజ్ చేయండి. వీళ్ళకి కాంటాక్ట్ అంటే మీకు మంచిగా అనిపిస్తే, ఆమె యాక్టింగ్ ఒకటి, ఆమె లుక్స్ ఒకటి బాగా అనిపిస్తే నాకు మెసేజ్ చేయండి. ఇన్స్టాగ్రామ్లో మెసేజ్ చేస్తే నేను ఒకవేళ షార్ట్ ఫిల్మ్ తీసే వాళ్ళకి చైల్డ్హుడ్ యాక్టర్స్ కావాలంటే, ఒకవేళ షార్ట్ ఫిల్మ్ తీసేటోళ్ళకి కావాలి అనుకుంటే మెసేజ్ చేయండి. రైట్, ఇంకొకటి ఏంటంటే చూసినా కదా ఇక్కడ ఆమెది ఇన్స్టాగ్రామ్ ఐడి ఇక్కడ మెన్షన్ చేస్తున్నా, అందరూ ఫాలో చేసుకొని చూడాలి, అందరు లైక్ చేయాలని కోరుకుంటున్నా. బాయ్ టేక్ కేర్, బాయ్ అందరికి. ఇప్పుడే అజ్జ మన ఇంటికి విజిట్ అయింది. బాయ్ టేక్ కేర్, జాగ్రత్త. బాయ్, ఇగో బాయ్ చెప్పు సబ్స్క్రైబర్స్కి అందరికి. బాయ్ ఇంకా బాయ్ అక్క. బాయ్ అన్న.